ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน มาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ธรรมะสวัสดี มาปะกั๋นแถมแล้ว เสียงดังแจ้วแจ้ว บ่าย 3 โมง มาปะมาปบกับรายก๋าน สาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นวันนี้เป๋นวันก๋าน วันอังคารตี้ 13 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือขึ้น 2 ค่ำ เดือน 8 เหนือขึ้น 2 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบกับรายก๋าน สาระธรรมยามแลง เป๋นประจ๋ำ อาตมาภาพรับผิดชอบ 3 วัน วันจันทร์ วันก๋าน แล้วก็วันปุธ วันจันทร์อยู่ตวยกั๋น 2 จั่วโมง วันก๋านนี่ก็ 2 จั่วโมง ส่วนวันปุธนี่ เป๋นช่วงสนทนาธรรม จัดรายก๋านพร้อมกับต้านพระครูสุเมธธรรมเสวี ในวันปุธ ในวันพูกนี้ ก็ยังบ่แน่ใจ๋เตื้อเน่อ ศรัทธาญาติโยม วันพูกนะ เวลาบ่าย 3 นี่ สะเตื้อก็อาจจะมีภาระธุระ ผ่อสถานก๋ารณ์ก่อนเนาะ ถ้าบ่มีอะหยังขัดข้องก็ได้มาปะศรัทธาญาติโยมต้านตังหลายเหมือนเดิม ขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน โดยเฉพาะตี้ FM 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ เป๋นประจ๋ำ ตั้งแต่เมื่อเจ๊าตี 3 แล้วก็เมื่อแลงอย่างนี้บ่าย 3 โมงแถม คลื่น 98.75 วัดห้วยตองสัก ตางเมืองฝางปู๊นก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง มนต์เสียงธรรมแม่แจ่ม 106.25 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 แล้วก็ตี้บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ 89.50 ได้มาปะมาปบกับ ญาติโยมต้านตังหลาย ต่อไปนี้เปื้อเป๋นก๋านบ่หื้อได้เสียเวลา มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเวลา นำเสนอสาระธรรมะในเวลา 1 ชั่วโมง แล้วก็พักเหียประมาณ 4-5 นาที 4 โมง 4 โมงป๋าย ก็มาปะกั๋นแถมกำในชั่วโมงตี้สอง มนุษย์เฮากู้คนตี้เกิดมาในโลกนี้ บ่ว่าจะยากดีมีจน มีเจื๊อจาติใด ศาสนาไหน เผ่าพันธุ์ใด ล้วนแต่ปรารถนาความสุข ความสุขตี้แต่ละคนได้ฮับปัจจุบันนี้ก็บ่เต้ากั๋น บางคนเกิดมาในตระกูลสูง มีฐานะครอบครัวตี้ดี มีชีวิตตี้เจริญรุ่งเรือง ก็มีความสุข แต่บางคนเกิดมาในตระกูลตี้มีฐานะบ่มั่นคง ชีวิตก็ลุ่มๆ ดอนๆ ก็มีความตุ๊กข์น้อย อันนี้ก็เป๋นเพราะก๋านประกอบเหตุในอดีต ถ้าใผได้สั่งสมบุญไว้นัก ก็ได้ฮับความสุขนัก ใผสั่งสมบุญมาน้อย ก็ได้ฮับความสุขน้อย บุญเป๋นจื้อของความสุขในพระพุทธศาสนา มีตึงหมดอยู่ 10 อย่าง ฮ้องว่าบุญกิริยาวัตถุ 10 โดยย่อก็คือสาม บุญกิริยาวัตถุสาม คือตาน ศีล แล้วก็ภาวนา ก๋านตี้คนเฮาเถิงพร้อมด้วยโภคสมบัติ เพราะว่าเขาได้สั่งสมบุญ ได้หื้อตาน เถิงพร้อมด้วยรูปสมบัติ เพราะได้ฮักษาศีล ก๋านเป๋นผู้ตี้มีสติปัญญาดี เพราะได้เจริญสมาธิภาวนา เฮาจะสังเกตว่า ป้อแม่บรรพบุรุษของเฮาทุกยุคทุกสมัย เปิ้นก็ดำเนินชีวิตต๋ามหลักของตาน ศีล ภาวนาต่อเนื่อง จ๋นเยียะหื้อบ้านเมือง ประเทศชาติ สังคม ครอบครัว อยู่อย่างสงบสุข ความอุดมสมบูรณ์เกิดขึ้น แต่ในปัจจุบันนี้เฮาตังหลายหื้อความสนใจ๋ในด้านวัตถุนักเกิน จ๋นลืมพัฒนาจิตใจ๋ตั๋วเอง เยียะหื้อเกิดความประมาทในก๋านตี้จะสั่งสมบุญ บางคนมีความเข้าใจ๋บ่ถูกต้อง กึ๊ดว่าบุญบาปบ่มี สวรรค์นรกบ่มี เพราะเป๋นสิ่งตี้ผ่อบ่หัน ก็เลยบ่เจื้อเรื่องบุญเรื่องกุศล แต่ญาติโยมตี้เปิ้นได้ประสบพบโดยตั๋วเอง นักปราชญ์ผู้ฮู้ตังหลาย เปิ้นได้พิสูจน์แล้วว่า บุญกุศลนั้นมีจริง เป๋นของตี้ละเอียด เป๋นสิ่งตี้ละเอียดลึกซึ้ง เกินกว่าวิสัยของปุถุชนเฮาจะกึ๊ดเอาคนเดียว เป๋นสิ่งตี้บ่ควรกึ๊ด เป๋นอจินไตย ดังตี้พุทธองค์ทรงตรัสไว้ว่า ดูก่อนภิกษุตังหลาย อจินไตยมีสี่อย่าง บ่ควรตี้จะกึ๊ด ผู้ใดกึ๊ด ผู้นั้นจะมีส่วนแห่งความเป๋นบ้า แล้วก็ได้ฮับความลำบากเสียบ่ดาย อจินไตยสี่ปรากฏในสูตรจื้อว่า อจินติตสูตร มีอยู่สี่อย่าง นึ่ง พุทธวิสัย สอง ฌานวิสัย สาม วิบากแห่งกรรม แล้วก็โลกจินดา พุทธวิสัยคือวิสัยของพระพุทธเจ้า ได้แก่ก๋านแสดงปาฏิหาริย์ของพระพุทธเจ้า ก๋านเข้าสู่พระนิพพาน ธรรมะกำสอน สิ่งเหล่านี้เป๋นอจินไตย อย่างตี้สองคือฌานวิสัย วิสัยของผู้มีฌาน ก๋านเหาะเหินเดินอากาศ ก๋านแสดงฤทธิ์ผู้ตี้ได้ฌาน สาม วิบากแห่งกรรมคือผลของก๋านกระทำ ถ้าทำบุญย่อมได้รับบุญ ทำบาปก็ได้รับบาป ประก๋านสุดท้าย โลกจินตา คือความกึ๊ดในเรื่องโลก ใผเป๋นผู้สร้างโลก ใผเป๋นผู้สร้างดวงอาทิตย์ ใผเป๋นผู้สร้างดวงดาว อันนี้เป๋นเรื่องอจินไตย เรื่องอจินไตยนี่บ่สามารถฮู้ได้โดยก๋านกึ๊ด แต่ฮู้ได้โดยก๋านประพฤติปฏิบัติ แล้วจิตของเฮาเข้าสู่ญาณทัสสนะ คือหันด้วยธรรมจักษุ หันด้วยก๋านประพฤติปฏิบัติ คล้ายกับก๋านฮักษาโรคในสมัยก่อนญาติโยม ซึ่งแต่เดิมทีบ่ฮู้ว่าโรคต่างๆ เกิดมาจากสาเหตุอะหยัง เพราะเฮาบ่หันเจื้อโรคด้วยต๋าเปล่า อย่างโรคโควิดนี่ก็เหมือนกั๋น เฮาบ่ใจ้หันด้วยต๋าเปล่า เผื่อเฮาหันมันมาติดคนไปแล้ว ได้รับผลกระทบ ต่อมาเมื่อมีกล้องจุลทรรศน์ วงก๋านแพทย์เปิ้นส่อง เฮาก็หันตั๋วเจื้อโรค บุญบาปก็อย่างเดียวกั๋น ญาติโยม เป๋นของละเอียด เฮาผ่อบ่หันด้วยต๋าเนื้อ แต่เฮาหันด้วยก๋านปฏิบัติจ๋นจิตของเฮาละเอียดขึ้น คนตี้เข้าเถิงธรรมะ คนตี้ปฏิบัติธรรม อันเนี้ยเปิ้นจะซาบซึ้งในเรื่องของบุญของบาป เปิ้นจะมีความเข้าใจ๋แจ่มแจ้งในเรื่องของกฎแห่งกรรม เพราะพระพุทธศาสนาเป๋นเรื่องของเหตุผล บุคคลประกอบเหตุอย่างใด ย่อมได้ฮับผลอย่างนั้น เหมือนปลูกถั่วก็ได้ฮับผลิตผลออกมาเป๋นถั่ว ปลูกงาก็ได้งา ปลูกผักกาดก็ได้ผักกาด องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสเรื่องผลบุญไว้ ปรากฏในสุมนสูตร ความว่า ในสมัยพระพุทธเจ้ากัสสปะสัมมาสัมพุทธเจ้า มีภิกษุอยู่สองรูป ภิกษุสองรูปนี่เป๋นเปื้อนฮักกั๋น ตึงสองนี่ก็มีศีลบริสุทธิ์ แล้วก็มีปัญญาดี ได้อบรมมาดีเสมอกั๋น ความฮู้เสมอกั๋น ภิกษุรูปนึ่งมีนิสัยชอบหื้อตาน เมื่อต้านได้ฮับไทยธรรมจากญาติโยม ตั๋วต้านก็มีจิตใจ๋เอื้อเฟื้อ ชอบตี้จะแบ่งปั๋นหื้อภิกษุรูปอื่น แล้วก็จวนหื้อภิกษุตวยกั๋นเนี่ย หมั่นทำตาน แต่เปื้อนภิกษุแถมรูปนึ่งบ่หันตวย ก็เลยบ่ชอบในก๋านหื้อตาน เพราะกึ๊ดว่าก๋านตี้เอาครัวกิ๋นครัวตานไทยธรรมของญาติโยมไปแบ่งปั๋นหื้อคนอื่นนั้น เป๋นก๋านทำลายศรัทธาของโยม แล้วเป๋นพระบ่จ๋ำเป๋นต้องหื้อตานเหมือนญาติโยมก็ได้ เพราะพระดำรงอยู่ในสถานะของผู้ฮับ คือปฏิคาหก ต่อมาเมื่อภิกษุตังสองมรณภาพแล้ว ก็ได้ไปเกิดในเทวโลกบนสวรรค์ ภิกษุตี้หุมทำบุญหุมหื้อตาน ทำเป๋นประจ๋ำก็มีวิมานใหญ่โต มีรัศมีก๋ายสว่างไสว มีอายุวรรณะ มียศอธิปไตย คือเป๋นใหญ่ เป๋นติ๊บเหนือกว่าภิกษุตี้บ่หุมตาน บ่ได้หื้อตาน ต้านตึงสองก็เวียนว่ายต๋ายเกิดในโลกมนุษย์ แล้วก็เทวโลก อยู่นึ่งพุทธันดร เมื่อมาเถิง สมัยพระพุทธเจ้าของเฮาสมณโคดม ต้านตึงสองก็ลงมาเกิดพร้อมกั๋น ภิกษุรูปตี้ชอบหื้อตาน ไปเกิดเป๋นโอรสของพระเจ้าปเสนทิโกศล เมื่อประสูติมาก็ได้บรรทมได้นอนอยู่ในพระอู่ทอง ภายใต้เศวตฉัตร ส่วนภิกษุตี้บ่หุมทำบุญ ก็ลงมาเกิดเป๋นมนุษย์เหมือนกั๋น แต่ไปเกิดเป๋นลูกของนางสนม นอนอยู่ในเปลธรรมดา พระโอรสนั้นก็เกิดเป๋นภิกษุตี้หุมทำบุญ ส่วนลูกของนางสนมก็คือภิกษุตี้บ่ชอบทำบุญ โดยเหตุตี้ละอ่อนตึงสอง เป๋นผู้มีบุญมาเกิด ก็เลยสามารถระลึกจาติได้ ฮู้เถิงเหตุตี้ตั๋วเองได้มาเกิดในจาตินี้ พระกุมารก็เลยกล่าวว่า เพราะต้านบ่เจื้อกำจวนของเฮา เฮาอุตส่าห์จวนต้าน จวนแต๊ จวนว่า จวนหื้อตาน จวนทำบุญ ว่าหื้อหมั่นบำเพ็ญกุศลเน่อ ต้านก็บ่ทำ หันก่อ บ่ฟังกำเฮาเนี่ย ส่วนลูกของนางสนมตี้นอนในเปลธรรมดานั้นก็ตอบว่า ต้านก็ฮู้แล้วบ่ใจ้กา ว่าสิ่งตังหลายตังปวง เป๋นเพียงแค่ปฐวีธาตุ จะมัวไปยึดมั่นถือมั่นกั๋นเยียะหยัง บังเอิญศรัทธาญาติโยม พระนางสุมาณา ซึ่งก็เป๋นปี้สาวของพระกุมารน้อย ปอดีเปิ้นเอาอู่ไว้ใก้กั๋น อันนั้นก็เป๋นลูกของพระเจ้าปเสนทิโกศล อันนั้นเป๋นลูกของนางสนม แล้วเปิ้นเอาอู่มาไว้ใก้กั๋น พระนางสุมาณาไปได้ยินใส่ทารกตึงสองอู้กั๋น ด้วยความแปลกใจ๋ว่า อ๋อ ละอ่อนน้อยอู้กั๋น คือว่าน้องบ่าวของเฮาคงเป๋นผู้มีบุญ เถิงสามารถอู้ได้ตั้งแต่เป๋นละอ่อนน้อยนอนในเปล แล้วก็มีความสงสัยในกำสนทนานั้น ก็เลยไปถามพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ ถ้าสาวกของพระองค์สองคน มีศรัทธา มีศีล มีปัญญาเต้ากั๋น คนนึ่งทำตานทำกุศล แถมคนนึ่งบ่ได้ทำ ตึงสองคนนั้นเมื่อต๋ายไปแล้ว ได้ไปเกิดในสวรรค์เป๋นเตวดาเหมือนกั๋น จะมีความพิเศษแตกต่างกั๋นอยู่ก่อหา คำถามนี้ก็คงจะตรงใจ๋ญาติโยมหลายท่านตี้ฟังอยู่เนี่ย พุทธองค์ทรงตอบว่า นางสุมาณา คนตึงสองนี่นะ จะมีความพิเศษแตกต่างกั๋นเน่อ คือผู้ตี้หื้อตานเป๋นประจ๋ำ จิตใจ๋เป๋นกุศล ย่อมได้ฮับสมบัติอันเป๋นติ๊บตี้ดีตี้เลิศกว่าผู้ตี้บ่ได้ทำตาน ประกอบไปโดยอายุ วรรณะ สุขะ ยศ แล้วก็อธิปไตย คือความเป๋นใหญ่ พระนางสุมาณาก็ทูลถามพระพุทธเจ้าแถมต่อไปว่า ถ้าเตวดาตึงสอง จุติจากเทวโลกสวรรค์ลงมาเป๋นมนุษย์ คนตึงสองจะมีความพิเศษแตกต่างกั๋นอยู่ก่อหา พระพุทธเจ้าก็ตอบว่า นางสุมาณา คนตึงสองนั้น ย่อมมีความพิเศษแตกต่างกั๋น คือผู้ตี้หมั่นทำบุญหื้อตาน หมั่นประกอบกุศล หากว่าได้ปิ๊กมาเป๋นคนเป๋นมนุษย์ ก็จะได้ฮับสิ่งตี้เลิศกว่าผู้ตี้บ่ได้ทำตาน บ่ได้ทำกุศล โดยเหตุห้าประก๋านนี้เน่อ คือ นึ่ง อายุ สอง วรรณะ สาม สุขะ สี่ ยศ แล้วก็ห้า ความเป๋นใหญ่ในมนุษย์ นางสุมาณาก็ทูลถามพระพุทธเจ้าต่อไปแถมว่า ถ้าคนตึงสองออกบวชเป๋นบรรพชิต จะมีความพิเศษแตกต่างกั๋นอยู่ก่อ พระองค์ก็ทรงตอบว่า คนตึงสองนั้นถ้าออกบวช ย่อมมีความพิเศษแตกต่างกั๋น คือคนตี้ทำตาน ทำกุศล จิตใจ๋เป๋นบุญ เมื่อมาบวชเป๋นบรรพชิต จะพร้อมด้วยปัจจัยสี่ เลิศดีกว่าคนตี้บ่ทำบุญสุนตาน แล้วเปื้อนสหธรรมิกก็จะนำแต่ความสุขมาหื้อ พระนางสุมาณาทูลถามพระพุทธเจ้าต่อไปแถมว่า ถ้าคนตึงสองได้บรรลุอรหันต์ จะมีความพิเศษแตกต่างกั๋นก่อ พุทธเจ้าตอบว่า เฮาบ่กล่าวว่าความแตกต่างกั๋น เพราะทั้งสองเป๋นผู้ตี้หลุดป๊นแล้ว พระนางสุมาณาฟังแล้วก็เกิดความปีติท่วมท้น ได้เปล่งอุทานว่า ข้าแต่พระองค์ผู้เจริญ น่าอัศจรรย์จริงหนอ สมควรแล้ว สมควรแล้ว ตี้ทุกคนควรจะหื้อตาน ควรตี้จิตใจ๋ไปตางบุญ ไปตางกุศล เพราะบุญนั้นมีอุปการะแก่มนุษย์ แก่เตวดา แก่บรรพชิต พุทธองค์ทรงรับว่า ถูกต้องอย่างนั้น สุมาณา สมควรตี้คนตังหลายจะมีจิตใจ๋ประกอบด้วยบุญกุศล หมั่นหื้อตาน หมั่นบำเพ็ญบุญ เพราะบุญนั้นมีอุปการะต่อเขา ท่านผู้ฟังญาติโยม ฉะนั้น บุญเป๋นสิ่งตี้ควรจะทำไว้ ตราบใดตี้เฮายังบ่หมดกิเลส ชีวิตในวัฏสงสาร เฮาก็ยังคงต้องเวียนว่ายแต่เกิดอยู่ตลอดไป เฮาบ่ควรตี้จะประมาทในก๋านดำเนินชีวิต หมั่นสั่งสมบุญกุศลโดยก๋านหื้อตานอยู่สม่ำเสมอ ฮักษาศีล แล้วก็เจริญภาวนา หมั่นทำจิตของตั๋วเองหื้อหยุดนิ่ง เมื่อกระแสบุญเกิดขึ้นแล้ว ก็จะหลั่งไหลสู่จิตสู่ใจ๋ของเฮา เฮาก็จะเกิดความสำเร็จสมปรารถนาทุกอย่าง ตึงตังโลกตังธรรม ศาสตร์ทุกศาสตร์ วิชาทุกวิชา ทุกแขนงสาขา ล้วนแต่มีสูตรเฉพาะ มีสูตรสำเร็จ คณิตเปิ้นก็มีสูตร วิทยาศาสตร์เปิ้นก็มีสูตร แม้แต่ปรุงอาหารก็ยังมีสูตร สูตรอาหาร ผสมปูนก็มีสูตรเปิ้น ทรายกี่คุ หินกี่คุ ก๋านคำนวณเลขเปิ้นก็มีสูตร บวกลบคูณหาร ถอดสแควร์รูท ยกก๋ำลังกา อันนี้เปิ้นมีสูตร ในก๋านตี้จะทำหื้อเกิดผลได้รวดเร็ว แม่นยำ แล้วก็ถูกต้อง เพียงแต่มีวิธีตี้แตกต่างกั๋นไป อย่างในก๋านปรุงอาหาร ญาติโยมหลายท่านตี้ทำกับข้าววันนี้อาจจะห่อเนาะ ห่อนึ่งกา นะ แก๋งผักแก๋งไม้ บางท่านจะปรุงอาหาร เปิ้นก็มีสูตรปรุงอาหารหื้อรสชาติดี มีเคล็ดวิชา ใส่น้ำเต้าอั้น ต้มเมินเต้าอี้ ปรุงอันนี้เต้าอี้ เปิ้นก็มีสัดส่วนของเปิ้น ในก๋านทำอาหารหื้อออกมามีรสชาติกลมกล่อม เอร็ดอร่อย น่ารับประทาน ในก๋านเจริญสมาธิภาวนา ก็มีญาติโยมเปิ้นก็มีสูตรสำเร็จเคล็ดวิชา คือก๋านวางใจ๋หื้อเหมาะสม ก็วันอื่นมันก็บ่หาวนะ เวลาอื่นก็บ่หาวนะ จะมาหาวเหียต๋อนอู้ธรรมะ สะเตื้อนะโยมตังหลาย โอ้ จะเป๋นดีอาย ปันปอนอยู่หั้นก็หาวอยู่หั้น เวลาอื่นก็บ่หาว แล้วเวลาเฮาอู้ธรรมะเนี่ย ลมมันตี๋ขึ้นเนาะ ขอโต้ษนะโยมเนาะ ลมมันตี๋ขึ้นนะ โอ้ มันลมแน่นต๊อง มันลู่จะเอะจะหาว บางทีอาจจะเงียบไปเป๋นเตื้ออย่างเนาะ ก็เวลาเฮาอยู่บ่ดาย บ่ดายก็บ่เป๋นหยังเก่าเนาะ เอ้า มาอู้กั๋นต่อ ก๋านตี้เฮาจะมาทำสมาธิ เปิ้นก็มีสูตรสำเร็จต๋ามเคล็ดวิชา คือวางใจ๋หื้อปอเหมาะปอดี แป๋งใจ๋หื้อเบาสบาย หื้อเป๋นไปต๋ามธรรมชาติ ลมหายใจ๋เข้าฮู้ หายใจ๋ออกฮู้ นิ่งนะ อันนี้คือประกอบเหตุถูกต้อง ผลลัพธ์จะเกิดขึ้นเองโดยอัตโนมัติ นั่นคือความสงบ ความสว่าง แล้วก็ความสุข ท่านผู้ฟังญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้าทรงตรัสไว้ในสูตรสูตรนึ่ง จื้อว่า สัปปุริสทานสูตร แปลแล้วว่า ดูก่อนภิกษุตังหลาย สัปปุริสทานมีห้าประก๋าน คือ สัตบุรุษย่อมหื้อตานด้วยศรัทธา หื้อตานด้วยเคารพ หื้อตานด้วยกาละอันควร เป๋นผู้มีจิตอนุเคราะห์หื้อตาน แล้วก็หื้อตานโดยตี้บ่ได้กระทบตนเองและผู้อื่น อันนี้เป๋นองค์ประกอบของสัปปุริสทาน ลักษณะก๋านหื้อตานของแต่ละคนในโลกนี้บ่เหมือนกั๋น วัตถุประสงค์ของก๋านหื้อก็แตกต่างกั๋นไป ขึ้นอยู่กับแต่ละคนมีจุดประสงค์อันใด ได้ฮับก๋านปลูกฝัง ได้ฮับก๋านอบรมจากครอบครัวมาอย่างใด โดยเฉพาะในยุคปัจจุบันเนี่ย ญาติโยม ตี้เต๋มไปด้วยก๋านต่อสู้แข่งขัน ชิงดีชิงเด่น เอาตั๋วรอด วิถีชีวิตของท่านบางท่านบางคนก็ฮู้สึกว่าเหินห่างจากน้ำธรรมกำสอน เหินห่างจากศีลจากธรรม เหินห่างจากพระศาสนา เหินห่างจากก๋านศึกษาความเป๋นจริงของชีวิต บ่ฮู้เรื่องชีวิตในปรโลก กึ๊ดเพียงแต่จะเอาตั๋วรอดไปวันๆ เต้าอั้น เลยบ่ได้สร้างหลักประกั๋นอะหยังไว้ในชีวิตว่าตั๋วเองจะอยู่รอดปลอดภัยในปรโลกภายหน้า และตั๋วเองจะต้องท่องในสังสารวัฏตี้ยาวนานเต้าใด ฉะนั้น ชีวิตตี้เหินห่างจากศีลธรรม เหินห่างจากกำสอน ก็เลยเป๋นชีวิตตี้อันตราย อย่างยุคบ่าเดี่ยวนี้ ชีวิตอันตรายเพราะว่าเขาห่างศีลธรรม ไปกิ๋นไปเล่น ไปคลับ ไปผับ ไปบาร์ กิ๋นเหล้าเมายา ชีวิตก็เลยเป๋นอันตราย เป๋นโควิด เพราะเขาห่างเหินจากศีลธรรมนะ อันนี้เปิ้นฮ้องว่าเป๋นผู้ตี้มีความประมาท ชีวิตก็เลยบ่ปลอดภัย บางท่านเป๋นจาวพุทธ แต่บ่ได้ฮู้จักวัฒนธรรมจาวพุทธ บ่ได้ฮู้จักวิธีระเบียบว่าต้องปฏิบัติตั๋วอย่างใด เถิงจะได้จื้อว่าเป๋นพุทธมามกะ เป๋นพุทธศาสนิกชนคนดีตี้สมบูรณ์ แต่หลายท่านก็ได้ศึกษามาอย่างดีแล้ว ได้หื้อตาน ฮักษาศีล เจริญภาวนาเป๋นประจ๋ำ อันนี้ครูบาอาจ๋ารย์พระสงฆ์ อาตมาภาพก็ขออนุโมทนาบุญกับญาติโยมตวย ตี้ได้ทำบุญตักบาตร ตี้ได้ถวายตานขันข้าว โดยความเคารพเลื่อมใส หื้อตานเพราะฮู้ว่าครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเป๋นเนื้อนาบุญอันเลิศ เป๋นบุญญาเขต เป๋นตี้มาแห่งบุญของเฮาตังหลาย เพราะท่านมุ่งตี้จะชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ นอกจากนี้ บางท่านได้ฟังวิทยุมาหลายปี๋ดีดัก 2 ปี๋ 3 ปี๋ 5 ปี๋ 10 ปี๋ ฟังมาตั้งแต่สถานีตั้งใหม่ๆ ท่านเข้าใจ๋หลักทำบุญนักขึ้น ตึงก่อนหื้อก็มีจิตเลื่อมใส ขณะหื้อก็มีใจ๋ศรัทธา เมื่อหื้อไปแล้ว นึกเถิงก็อิ่มเอิบเบิกบาน เกิดปีติในบุญนั้น บุญกุศลก็เกิดขึ้นตึงสามระยะ ท่านผู้ฟังเฮามาผ่อลักษณะก๋านหื้อตานของสัตบุรุษ สัตบุรุษคือคนดี แปลว่าป้อจายแม่ญิงอะนะ เปิ้นทำกั๋นอย่างใด เปิ้นเยียะกั๋นอย่างใด เปิ้นปฏิบัติกั๋นจาใด ในขณะตี้หื้อตาน เปิ้นจะหื้อด้วยศรัทธา บ่ได้หื้อตานเพราะหันแก่หน้า บ่ได้หื้อตานเพราะถูกบังคับหื้อทำ บ่ได้หื้อตานเพราะหวังจื้อเสียง แต่เปิ้นหื้อตานโดยความเคารพ มีความนอบนบน้อมในตาน บ่มีความอหังการว่า ฉันมี ฉันรวย ทรัพย์นี้เป๋นของฉัน เพราะฉะนั้น ผู้มาตี้ฮับ หรือว่าผู้ตี้ฮับบริจาค เฮาจะต้องขอบคุณเปิ้น นอบน้อม นอบน้อม ศรัทธาญาติโยมตังหลาย แตนตี้ผู้ตี้มาฮับจะขอบคุณผู้หื้อ แต่กลับผู้ตี้มอบหื้อขอบคุณผู้มาฮับ เพราะหยัง โจคดีตี้หื้อข้าพเจ้าได้ทำบุญ เนี่ย เปิ้นกึ๊ดอย่างอี้ อย่างเวลาเฮาไปตั้งโรงทานหยังนะ ขอบคุณเน่อตี้มาฮับนะ ตี้หื้อข้าเจ้า ตี้หื้อผม มีโอกาสได้ทำบุญ มีโอกาสได้แจกทาน เนี่ย อันเนี้ยสัตบุรุษเปิ้นจะกึ๊ดอย่างอี้ หื้อตานโดยกาละอันสมควร ผ่อจังหวะเวลาตี้เหมาะสม ช่วงไหนเวลาถวายภัตตาหาร ช่วงไหนถวายน้ำปานะ ช่วงไหนถวายผ้าไตร ช่วงไหนถวายสมณบริขารตี้เหมาะสม อันนี้สัตบุรุษเปิ้นหื้อตานด้วยจิตอนุเคราะห์ บ่ได้มุ่งอยากเด่นอยากดัง แต่อยากได้บุญเป๋นหลัก ประก๋านสุดท้าย สัตบุรุษจะหื้อตานโดยตี้บ่กระทบคนอื่น บ่กระทบตั๋วเอง ตั๋วเองก็ต้องบ่เดือดร้อน เพราะหื้อไปแล้ว บ่กึ๊ดตี้จะอยากเอาคืน นะ อันเนี้ยผู้ฮับจะสบายใจ๋ มีความสุขตี้ได้มาฮับจากเฮา เมื่อสัตบุรุษหื้อตานถูกหลักวิชาตึงห้าอย่างนี้แล้ว เฮาก็มาผ่อผล ผลตี้จะเกิดขึ้นนี่เป๋นอย่างใด ว่าหื้อตานโดยศรัทธาแล้ว เมื่อเถิงเวลาบุญส่งผล จะหื้ออิทธิผลเป๋นอย่างใดพ่อง พระองค์ทรงตรัสว่า สัตบุรุษเมื่อหื้อตานโดยศรัทธาแล้วเนี่ย ย่อมเป๋นผู้ตี้มั่งคั่ง มีโภคะ มีรูปร่างงดงามน่าเลื่อมใส ผู้ตี้หื้อตานด้วยความศรัทธาแล้ว จะมีผิวพรรณผ่องใส นะ ติดต๋าตรึงใจ๋ ดึงดูดสายต๋า ดึงดูดใจ๋แก่ผู้ตี้ได้ปบได้หัน ใผก็อยากเข้าหา ใผก็อยากเป๋นมิตร ใผก็อยากเป๋นเปื้อนเป๋นญาติ อันนี้เป๋นผลตี้เกิดจากก๋านหื้อตานด้วยศรัทธา หื้อตานด้วยความเคารพเนาะ ผลก็จะอำนวยหื้อเป๋นผู้ตี้มั่งคั่ง มีทรัพย์สมบัติ มีโภคสมบัติ แล้วก็เป๋นผู้ตี้มีบุตรภรรยาข้าทาสคนใจ๊คนงาน ฟังกำกั๋น เจื้อกำกั๋น ตั้งใจ๋ใฝ่ฮู้ ภรรยาสามีบ่นอกใจ๋กั๋น ข้าทาสบริวารบ่คดโกง ตั้งใจ๋ดูแลทรัพย์ของเจ้านายเหมือนเป๋นของตั๋วเอง อันนี้คือผลจากก๋านหื้อตานด้วยความเคารพ เหมือนเฮาตังหลายจะตานเฮาก็สุมาเหียก่อน จบใส่เก๊าใส่หัว อธิษฐานสาธุ นี่เคารพของตาน เคารพผู้ฮับตาน แล้วก็ต้องเคารพตั๋วเองตวย บ่ใจ้ว่า โอ้ ตั๋วเองบ่เคารพตั๋วเองนะ ก๋านบ่เคารพตั๋วเองคืออย่างใดก็ บ่พิจารณาดูตั๋วเอง กิ๋นเหล้าเมายาแล้วก็ใค่ตานใค่ทำบุญเนี่ย อันนี้บ่เคารพตั๋วเองอะ ญาติโยมตังหลาย เอะอะเสียงดัง ถือว่ามีอำนาจใหญ่กว่า อันนี้คือบ่เคารพ บ่เคารพในของตาน จะตาน จะกิ๋น จะตานอะหยังกำนี่เดือดนะ เอะอะโวยวาย อันนี้บ่เคารพนะ อานิสงส์ตี้หื้อตานถูกกาลเทศะ อานิสงส์ของเปิ้นก็คือว่า ปรารถนาสิ่งใดก็จะสมหวังด้วยง่าย เป๋นผู้ตี้บ่ขาดตกบกพร่อง มีจิตใจ๋อิ่มเอิบอยู่ตลอดเวลา อานิสงส์ตี้หื้อตานด้วยจิตอนุเคราะห์ ปรารถนาบุญเป๋นหลัก ก็จะเยียะหื้อเป๋นผู้ตี้มีโภคสมบัติ เป๋นผู้ตี้มีจิตน้อม เพื่อตี้จะได้ของอันประณีตอันสูงยิ่งขึ้นไป จะเดินทางไก๋ใก้ แม้ไปในสถานตี้บ่มีใผฮู้จัก ก็จะได้ฮับก๋านต้อนฮับเป๋นอย่างดี ไปตี้ไหน โอ้ มา ไปลุกไหนมาเนี่ย มา เปิ้นจวนกิ๋นข้าว มันแปลกกั๋นนะญาติโยมเนาะ บางคนไปตี้ไหน เออ คนอื่นเฉย หันก็หันอย่างนั้น แต่บางคนแปลกนะ บ่ใจ้ว่าหยัง ไปตี้ไหน ใผบ่ เหมือนเกยฮู้จักกั๋นมาก่อน บ่ว่าไก๋ว่าใก้ ไปตี้ไหน เถิงแม้บ่มีคนฮู้จัก แต่เปิ้นต้อนฮับอย่างดี เหมือนก๋านต้อนฮับญาติตี้เป๋นตี้ฮัก บ่ว่าตังตี้ฮักของมนุษย์และเตวดาตังหลาย ญาติโยม ประก๋านสุดท้าย อานิสงส์ตี้หื้อตานโดยตี้บ่ได้กระทบตั๋วเองและผู้อื่น จะเยียะหื้อบังเกิดหลักง่ายๆ คือว่าภยันอันตรายตังหลายก็บ่มาก้ำก๋าย ตั้งแต่อัคคีภัย โจรภัย อุทกภัย ราชภัย หรือว่าภัยอื่นๆ เนาะ ภัยตี้เกิดจากสิ่งอันบ่เป๋นตี้ฮัก จากทายาทก็บ่เกิดขึ้น แล้วก็จะได้ฮับก๋านปกป้องคุ้มครองโดยธรรมจากมนุษย์และเตวดาตังหลาย เป๋นผู้ตี้มีความเกษมสำราญในทุกสถาน อยู่ตี้ไหนก็นำความสวัสดีมาสู่ตี้หั้น นำความสุขความเจริญมาสู่สถานตี้นั้น คนรอบข้างอยู่ตวยก็เย็นต๋าเย็นใจ๋ สงบร่มเย็นไปตวย อันนี้เป๋นอานิสงส์ย่อๆ ของก๋านหื้อตานในหลักพระศาสนา ในสมัยพุทธกาลก็มีตานบดีหลายต้านตี้เปิ้นหมั่นถวาย เปิ้นหมั่นทำบุญ มีพระพุทธเจ้าเป๋นประธานเป๋นประจ๋ำ ทำหน้าตี้เป๋นก๋องเสบียงอย่างบ่ขาดตกบกพร่อง ได้ฮับก๋านยกย่องจากพระพุทธเจ้า ยังกับเจ้าสักยะจื้อว่ามหานามะ ได้ฮับก๋านยกย่องว่าเป๋นเลิศกว่าอุบาสกตังหลาย ผู้ถวายตานสิ่งอย่างประณีต หื้อตานด้วยความเคารพ ฝ่ายแม่ญิงตี้เป๋นก๋องเสบียง ตี้เฮาตังหลายคุ้นเคยกั๋นก็คือนางวิสาขา เป๋นผู้เลิศในก๋านได้ทำบุญสุนตาน ส่วนชีวิตในวัฏสงสารของต้านนั้นก็มีความพิเศษ คือเปิ้นผ่านก๋านถวายสิ่งอย่างดีผ่านพระพุทธเจ้าหลายพระองค์ แล้วก็เปิ้นก็ตั้งเจตจำนงอย่างสัตบุรุษครบห้าอย่าง อานิสงส์นั้นก็ทำหื้อเปิ้นได้เวียนว่ายแต่เกิดในสองภูมิ คือภูมิเตวดากับภูมิมนุษย์เต้าอั้น บ่ตกต่ำอบาย แม้ว่าต้านจะยินดีในความเป๋นแม่ญิง หมายถึงนางวิสาขานี่นะ แต่ก็ได้เป๋นเถิงพระธิดาของพระราชา เป๋นอัครมเหสี ได้เป๋นลูกสาวของมหาเศรษฐี จีวิตบ่เกยตกต่ำ ไปเกิดในสวรรค์ก็มีวิมานอันใหญ่โต บ่ได้เป๋นบริวารของใผ ในภพจาตินี้หลังจากตี้ละโลกไปแล้ว ก็ไปอุบัติเกิดขึ้นจากโลกมนุษย์ไปเป๋นเทพนารีวิสาขา อันเป๋นอัครมเหสีของต๊าวสุมิตตะเทวราช ท่านผู้ฟังญาติโยม เฮาจะหันว่า ก๋านหื้อตานตี้ถูกหลัก ก็จะนำชีวิตเฮาไปสู่ความเจริญรุ่งเรือง แม้เวียนว่ายแต่เกิดในสังสารวัฏ เฮาก็ฮู้สึกปลอดภัย มีความอุ่นใจ๋ ไปตลอดทุกภพทุกจาติ หมู่เฮาเจ้าข้าศรัทธาตังหลาย ส่วนใหญ่ เฮาจะคุ้นเคยก๋านหื้อตานมาตั้งแต่น้อย ป้อแม่เฮาสั่งสอนเฮามา ปู่ย่าต๋ายายเปิ้นบอกกล่าวเฮาไว้ แต่หื้อเฮาสังเกตตั๋วเองว่าตี้ผ่านมานั้น เฮาได้หื้อตานถูกหลัก อย่างตี้อาตมาได้กล่าวได้ว่าไว้เบื้องต้นก่อ อันนี้เป๋นตานแบบสัตบุรุษ เฮาได้ประพฤติปฏิบัติกั๋นมา บางคนหื้อตานเหมือนกั๋น แต่ได้ผลบ่เต้ากั๋น เฮาก็ย้อนปิ๊กมาผ่อตี้เหตุ เฮาประกอบเหตุอย่างใด เมื่อเฮาพิจารณาแล้ว ถ้าขาดตกบกพร่องข้อไหน ก็หื้อปรับปรุงแก้ไขแล้วนำไปพัฒนา เกิดความสมบูรณ์ เพิ่มพูนขึ้นไป เมื่อตานของเฮาเต๋มเปี่ยมบุญกุศลเถิงพร้อม บารมีอย่างอื่นครบถ้วน มันก็ง่าย ฉะนั้นญาติโยมหื้อเฮาหมั่นพิจารณา หมั่นทบทวน เปื้อชีวิตเฮาจะได้สมบูรณ์ จ๋นกว่าเฮาจะเข้าเถิงตี้สุดแห่งธรรม ศรัทธาญาติโยมท่านตังหลาย องค์พระสัมมาสัมพุทธเจ้า พระองค์ท่านเป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบาน เป๋นผู้บริสุทธิ์หลุดป๊นแล้วจากกิเลสอาสวะ สำหรับพระองค์นั้น กิจตี้จะทำยิ่งกว่านี้บ่มีแถมแล้ว ท่านผู้ฟังเฮาตังหลายก็อย่างเดียวกั๋น ควรจะดำเนินชีวิตต๋ามรอยพระบาท ต๋ามแบบอย่างของพระองค์ โดยมุ่งตรงทำความบริสุทธิ์ก๋ายวาจ๋าใจ๋หื้อเกิดขึ้นเป๋นอันดับแรก ส่วนเรื่องอื่นก็เป๋นเรื่องรองลงมา เฮามีกิจตี้จะต้องเยียะต้องทำ เปื้อความฮู้แจ้งเฉพาะภาวะความเป๋นมนุษย์เต้าอั้น เฮาเกิดมาจากไหน เกิดมาเยียะหยัง อะหยังคือเป้าหมายของชีวิต เฮาควรจะหมั่นฝึกจิตฝึกใจ๋ของเฮา จ๋นเข้าเถิงความเป๋นผู้ฮู้แจ้งหันจริง ในหลักธรรมขององค์พระสัมมาสัมพุทธเจ้า ท่านผู้ฟังญาติโยม กาลเวลาหมุนเวียนเปลี่ยนไป จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน อันนี้ปี๋ใหม่เมืองแล้ว เฮาสังขารเก่าล่วงไป อันใหม่ก็จะเข้ามา ศรัทธาญาติโยม กาลเวลาเปลี่ยนไป พร้อมเอาความแข็งแรงของร่างก๋าย เอาความสดชื่น เอาผิวพรรณ เอาสติปัญญา ความทรงจ๋ำของเฮาจากไปตวย ความเสื่อมเข้ามาแตนตี้ แต่เถิงแม้หูต๋าแข้งขาจะเสื่อมอย่างใด ศีลธรรมจิตใจ๋อย่าหื้อมันเสื่อมไปตวย ถ้าเฮายังบ่ได้สร้างบารมี ชีวิตเฮาก็อยู่เพียงแต่ว่าแก่ไปบ่ดาย แก่ไปฟรีๆ แก่ไปวันๆ ผู้มีปัญญาเปิ้นก็ขวนขวายสร้างบารมี เพราะชีวิตใดเล่าจะเต้ากับก๋านเกิดมาเป๋นมนุษย์ แล้วก็ได้เพิ่มเติมความสะอาดสว่าง ความสงบ ความบริสุทธิ์หื้อเกิดขึ้นกับตั๋วเองตลอดเวลา บัณฑิตนักปราชญ์ตังหลายเปิ้นสรรเสริญชีวิตอย่างนี้ว่าเป๋นชีวิตตี้มีคุณค่า คุ้มค่ากับก๋าลเวลา คุ้มค่ากับชีวิตตี้เปิ้นหื้อเฮาได้เกิดมา เถิงแม้จะถูกขัดขวางในก๋านสร้างความดีขนาดไหนก็ต๋าม ขอหื้อต้านญาติโยมตั้งปณิธานแน่วแน่ ในก๋านตี้จะปฏิบัติอย่างดีตี้สุด กั๋นเดี๋ยวเฮาไปฟังเรื่องราวของพญาเจ้าเมืองจื้อว่าเอสกาลีนะ เปิ้นจะเป๋นอย่างใดก็ก้อยไปฟังกั๋นในต๋อนสอง ผ่อเวลาแล้วต๋อนนี้บ่าย 3 กับ 49 นาที เฮาก็ตี๋เป๋นบ่าย 3:50 ไปเหียเนาะ ก็ตี๋เวลาเป๋นบ่าย 3 กับ 50 นาทีเนาะ ก็อนุโมทนาศรัทธาญาติโยมต้านตังหลาย ก็แจ้งประชาสัมพันธ์ญาติโยมตังหลายเนาะ งานตี้วัดพุทธนิมิตร เปิ้นจะมีงานส่งน้ำ ส่งน้ำ ประเพณีส่งน้ำพระธาตุ แล้วก็บรรจุหัวใจ๋พระพุทธรูปปางไสยาสน์ วัดพุทธนิมิตรนะ วันตี้ 25 26 27 ก็ยกเลิกเลยเนาะ ยกเลิกหมดเลย ตึงพิธีสงฆ์ ตึงงานทุกอย่างอะนะ ยกเลิกไปก่อน อันนี้วัดพุทธนิมิตร จอมตอง แล้วก็วัดพระธาตุดอยน้อยก็ยกเลิกเหมือนกั๋น ยกเลิกหมดเลย ตึงพิธีสงฆ์ ตึงพิธีงานอย่างต่างๆ ยกเลิกหมดเนาะ อันนี้แจ้งหื้อทราบเนาะ ศรัทธาญาติโยม แต่ตี้อื่นนี่อาตมาบ่ฮู้นะ อันนี้ฮู้เฉพาะตี้เปิ้นแจ้งบอกคือเต้าอั้น ส่วนตี้จะไปสะเก๊าดำหัวนี่กะ ตี้แม่เมาะลำปางนี่กะ มีโอกาสยกเลิกสูงเนาะ ประมาณ บ่าเดี่ยวนี้ประมาณ 90 เปอร์เซ็นต์ ตี้เฮาจะยกเลิก แล้วก็หลังวันตี้ 20 ก็ฟังรายละเอียดแถมกำว่ายกเลิกแล้วจะเยียะจาใดอี้นะ แต่บ่าเดี่ยวนี้ถ้าสมมุติว่าตางลำปางบ่ต้องสมมุติอะ เปิ้นประกาศแล้ว ตางจังหวัดลำปางประกาศว่า ผู้ตี้มาจากเชียงใหม่ต้องกักตั๋ว 14 วัน แล้วก็จังหวัดเชียงใหม่ก็ประกาศแถมว่า ผู้ตี้มาจากลำปางต้องกักตั๋ว 14 วัน เออนะ ตึงขึ้นตึงล่อง ไปปู๊นก็ได้ไปอยู่ปู๊น 14 วัน มาเพก็ได้มาอยู่เพ 14 วัน เออ เดือนป๋าย ฉะนั้นก็เฮาก็บ่ควรตี้จะไปสวนกระแสโลก บ่ควรตี้จะไปทวนเปิ้น เฮาก็ควรจะปฏิบัติต๋ามกฎเปิ้น บ่ควรดื้อรั้น บ่ควรดันทุรังเนาะ อันนี้ก็ญาติโยมตี้จะไปจองรถจองหยัง ก้ารถก้าหยังก็คืนหื้อกั๋นเหียเนาะ คืนเหียก่อน แล้วก็วันตี้ 20 ก็ก้อยมาฟังรายละเอียด ส่วนยอดทำบุญนะก็เก็บไว้หั้นนะ เก็บไว้หั้น บ่ต้องเดือดร้อนเนาะ เอาไว้หั้นนะ ตึงมีโอกาสได้ทำอยู่เนาะ ตี้มีจื้อแล้วก็ ตี้จะทำบุญใหม่นี่ ตั้งแต่วันนี้ไปบ่ฮับแล้วเน่อ ไม่มีการรับ ไม่มีการรับแจ้งยอดบริจาคใดๆ แล้วนะ ฟังไป แล้วก็วันตี้ 20 เฮาก็ค่อยว่ากั๋น ตี้ฮอมไปแล้ว ตี้ฝากไปแล้วก็บ่เป๋นหยังเนาะ อนุโมทนาบุญตวย เอ้า ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามาตี้เบอร์ 0998366322 โอ้ อู้ไปก็อันชั่วโมงกำเดียวเนาะ ญาติโยม ก็มาผ่อสภาพบ่าเดี่ยวนี้ สภาพอากาศเวลานี้ก็เหมือนตะวานะ ญาติโยม บดๆ มืดๆ มืดๆ แถมอะ แต่ฝนบ่ตก ตะวาก็อย่างเงี้ย บดๆ มืดๆ ถ้าเป๋นอย่างสถานการณ์ปกติก็ ถ้าเฮาหดน้ำกั๋นก็หนาวสั่น สั่นงอนๆ เหมือนกั๋นเน่อ แอ่วปี๋ใหม่หดน้ำบดๆ อย่างอี้นะ ปะโถโถโถ หนาว อันนี้หมดอะ ตี๋นสั่นมือสั่นหมดอะนะ ปากเศร้าหมดอะ ล่อมจ่อเลยกะ สั่นงอนงอนละอ่อน เขาเล่นน้ำ ถ้าว่าปกตินะ เจริญปอน เจริญปอน ติดแล้ว เจริญปอน ติดแล้ว เจริญปอน อ่ะ บ่าอู้ก็สายใหม่มา เปิ้นติดแล้วเปิ้นบ่ฟังโทรศัพท์เนาะ เปิ้นเมาฟังวิทยุ เจริญปอน นะ บ่ดี บ่ดีเปิดวิทยุดัง บ่ดีเปิดวิทยุดัง เออ ลุ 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 เจริญปอน นมัสการเจ้า ยายพรเปิดวิทยุดังแอ เปิดวิทยุดังก่า ยายพร แบบนี้เหรอ เปิดวิทยุดังแอ เดี๋ยว เดี๋ยวก่อน เออ ฟังโทรศัพท์นี่ก่า เจ้า ว่าจะใด ยายพร สายแรกเลย มันนั่น มันแดดฮ้อนนะ จะเริ่ม เท่าไหร่ก็บ่ ไปฮ้อนตี้ไหน ดอยหล่อนี่บดๆ ฮะ โควิด มันไปไหนก็บ่ได้ เออ เฮายังไปได้ มันฮ้อนแล้วไปอะ เฮายังไปได้ เฮายังมาบ้านแม่พรได้บ่เดี๋ยวนี้ เฮายังไปเอี่ยวบ้านร่องวัวแดงละได้ลอบ่เดี๋ยวนี้ เฮานี่ไปเอี่ยวกู้ตี้ ก็ได้เฮาจะไปเอี่ยวเมืองฝางแหมละ ยินดีเน่อ ยายพร น่าจะเดี๋ยว เดี๋ยวเจ้ามาจะไปปั่นปอนเนี่ย เอาเถอะ โอ้ ก็บ่โทรมานี่ วันพูกก่อนเน่อ เจ้า เดี๋ยวเอาต๋อน 2 ก็ได้ เจ้าไปตานเข้าอย่าง เวลามันจะหมดก็เดี๋ยวไปปั่นปอนต๋อน 2 ปู๊นเน่อ ปั่นปอนต๋อน 2 ปู๊น อ่ะ ขออนุญาตสายใหม่ เจริญปอน ไหว้สาครับ ท่านพระครู จากตี้ไหน จากแม่กูคา อ๋อ จากร่องวัวแดงมาอีกกูคา จากร่องวัวแดงก็ไปเอี่ยวแม่ปูคาแต๊ ครับผม ใก้กั๋น วันนี้เป๋นไง ฮะ สบาย วันนี้เป๋นไง หาวดีกะ โอ้ มันเนี่ยเยียะหอ มันก็หาวเยียะนา มันก็บ่ใจ้ใค่หลับนา อู้ไปมัน ฮะ ท่านพระครู เทพมาหากะ ใช่กะ เออ เจ้าของเขา โอ้ ถ้ามัน ฮะ ถ้ามันได้ออกวิทยุซ้ำฮ้ายก็ประกัดต๊องไง อันนี้มันยังได้ผิว มันยังได้อู้ได้ผิวพ่องกา ผมว่าเนาะ เดี๋ยว ฮะ เข้าไปฟังธรรมวัดสวนกรรมฐานนะ ออกมาหาวอะ เนี่ย น้ำตาย้อยเลย โอ้ นั่นน่ะ มันหาวแต๊น่ะ หาวเต็มๆ เลย อ๋อ ใจ้หยังอะ มันลมในต๊องเฮากะ ลม เออ ลมมันมี ลมทุกคนมันมี แม่น เนาะ ลม แม่น ไฟอะ ดินน้ำลมไฟ ยินดีเน่อ ยินดี อันนี้เป๋นอัน เป๋นอุบาสก อยู่อันแม่ปูคาสันก๋ำแปง เจริญปอน เจ้า ไหว้สาเจ้า เจ้า ปากตางจ้างเคี่ยน อ้าว จ้างเคี่ยนว่าจะใด เจ้า อันตี้ต้านว่าก๋านศึกษาธรรมะนี่ มันจะต้องลงมือปฏิบัติตวยนะเจ้า แน่นอน มันอู้ง่ายๆ เขาเจ้าว่ามันก็จะเหมือนเฮาเฮียนใจ๊มือถือเนี่ยเนาะ เออ ใจ้ ถ้าเฮาจ๋ำบ่ได้ แล้วเฮาจ๋ำบ่ได้ว่า ปุ่มนั้น สีนั้นใจ๊อย่างอั้น ปุ่มนั้นสีนี้ใจ๊อย่างนี้ ถ้าเฮาบ่ลงมือฝึก มันก็ตึงบ่ได้นะ ใจ้แต๊เนาะ เนาะ ใจ๊บ่ได้เหมือนกั๋น แน่นอนนี่ เจ้า แน่นอน แล้วทีนี้อย่างเรื่องทำบุญเนี่ย คือข้าเจ้าก็จะมาถามใจ๋หน้อยว่า เฮาจะฮู้แต๊ๆ ได้อย่างใดว่าเฮาทำบุญนะ คือเฮาทำในลักษณะตี้ว่าดีแล้ว หรือว่าจะได้ผลตี้สำเร็จผล 100% นี่นะเจ้า เพราะว่าบางทีอย่างสมัยนี้นี่เฮาก็บ่ฮู้เนาะ บางทีก็มีหลอกพ่อง จู๊พ่อง เฮาก็บ่ฮู้ไงเนาะ เออ ก็เลย แต่ข้าเจ้าว่ามันก็อยู่ตี้เฮาเหมือนกั๋น ถ้าเฮาตั้งใจ๋แล้ว อย่างน้อยส่วนนึ่งเฮาก็น่าจะได้บุญแล้ว คือในเฮาตั้งใจ๋ดีแล้วนี่นะเจ้า เจ้า โอ้ เป๋นความคิดเห็นตี้อั้นนะเจ้า โอ้ ยินดีนะเน่อ เจ้า เจ้า ไหว้ สาธุ สาธุ อ้าว ดีแล้ว เออ แสดงความคิดความหันมา เจริญปอน เจ้า อยู่ตี้ไหน แก้งหัวลินเวียงฝางเจ้า ชัดเจนดี บ่ใจ้มืดฝนนะเจ้า เออ มีมืดฝนกะ บ่มีเจ้า ดอยหล่อนี่มืดฝน เวียงฝางนี่แจ่มแจ้งเด่งเจ๋ดีแดด เออ ดีกะ เจ้า มันบ่แน่เนาะ เมื่อคืนอาจจะตกอย่างตะวานะกะ แต่ว่าก็ยัง เออ แม่น ตกอยู่ แม่น เจ้า แม่นนะ เจ้า ไหว้สาเจ้า โมทนา สาธุ สาธุ อ้าว หมดเวลา เวลาหมดลงไปเนาะ เออ เอา อินดูเปิ้น สายสุดท้าย เจริญปอน ฟังอยู่เน่อเจ้า อยู่ตี้ไหน อยู่เจ้าเก่าเนี่ย พระธาตุดอยสะเก็ด อ๋อ ฟังอยู่ตะล่าง นี่ไปตางไหนก็บ่ได้ เอาวิทยุเป๋นกู้ วิทยุคือหัวแว่นต๋าเจ้า เอาวิทยุเป๋นกู้เนาะ แม่นอะ อยู่คนเดียวอะ วิทยุเป๋นกู้ บ่มีใผ บ่มีใผสักคนละ ยายอยู่คนเดียว อดทนเอายาย เดี๋ยวก็ผ่านไปเนาะ เจ้า อดทน อดทน เจ้า อยู่ดีมีสุขเน่อ เจ้าก็กด เจ้าก็กดบ่ตันเปิ้น วันนี้จับปอดีละต๋อนนี้ เจ้า เจ้า กดมาจับปอดี อนุโมทนานะเจ้า สาธุ สาธุ เนาะ